সো গাইজ, আপনারা দেখতা পাররা আসলে বেম্বু বিরিয়ানির কালারটাও জোস একটা কালার, প্লাস আমি যে কইছিলাম যে বড় বড় চাইর পাঁচ টুকরা বিফ পাইছি আমি। এটা হইছে বিফ বেম্বু বিরিয়ানি, এটা হইছে বারবিকিউ পিজা, এটা হইছে উইংস। আসসালামু আলাইকুম প্রিয় ভিউয়ার, আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ, আপনারা সবার দোয়ায় আমিও ভালা আছি। সো গাইজ, আপনারা দেখতা পাররা আমার পিছে আমি এখন একটা রেস্টুরেন্টর সামনে আছি, এটার নাম হইছে ইট ফ্রেশ। এটা পড়ছে আমরার সিলেটর শাহিদ ঘাট। অনেক আমরার বন্ধু বান্ধব, আত্মীয় স্বজন আমরারে অনেক বাশ দিছইন, তো আজকে আমি আপনারারে দেখাইমু যে বাশ খাইলেও টেনশন করবা না, বাশর ভিতরে বিরিয়ানি পাইবা। তো আজকে আমি ইনো আপনারারে দেখাইমু বাশর ভিতরে বিরিয়ানি খাইয়ার। তো আপনারা দেখতা পাররা আমি এখন আছি ইট ফ্রেশর সামনে। তো ভিতরে যাইমু আর সুন্দর একটা ফুড রিভিউ দেওয়ার ট্রাই করমু। তো লগে থাকউক্কা, থাকবা। আর আপনারা যারা যারা এখন আসাদ আহমেদ ব্লগ চ্যানেলটা সাবস্ক্রাইব করছেন না, অবশ্যই আপনারা আসাদ আহমেদ ব্লগ চ্যানেলটা সাবস্ক্রাইব করবা। সো আপনারা লোকেশনটা দেখাই, শাহিদ ঘাট আইয়া হাতর বাম সাইডে, একটু সামনের দিকে আইয়া হাতর বাম সাইডে দেখবা পড়ছে রেস্টুরেন্টটা, যেটার নাম হইছে ইট ফ্রেশ। তো আপনারা দেখতা পাররা খুব সুন্দর করিয়া রেস্টুরেন্টটা, আসলে তারা এনে বারা মেনু আর খাবারর ফটো তারা রাখছইন খুব সুন্দর করিয়া, প্লাস মোটামুটি সুন্দর একটা ডিজাইন আছে বারা। তো ভিতরটাও আসলে খুব সুন্দর, আমি আসলে আপনারারে দেখানোর চেষ্টা করলাম সুন্দর করিয়া। সো দেখতা পাররা ভিউয়ার্স, আমরা এখন আছি রেস্টুরেন্টর ভিতরে। বহুত তো বাশ খাইছইন, কিন্তু বাশর ভিতরে কোনো সময় বিরিয়ানি পাইছইন না। আজকে আমি আপনারারে দেখাইমু, বাশ খাইলে সমস্যা নাই, বাশর ভিতরে বিরিয়ানি পাইবা। এটা পড়ছে শাহিদ ঘাট। আর এখন আমি আপনারারে মেনু টেনু দেখাইমু আর অর্ডার দিমু, দেখি কিতা খাওয়া যায়। সো লগে থাকউক্কা, থাকউক্কা। সো এদিকে দেখতা পাররা তারার মেনু, মেনুটা আসলে খুব ছোট, 2 পেজর, এটা তারা খুব সুন্দর করিয়া ক্রিয়েট করছইন, যেখানো সব আইটেম আছে। তো আপনারা আসলে চাইলে আমার ভিডিও পজ করিয়া আপনারা একটা একটা করিয়া দেখতা পারবা, এভরিথিং আপনারা ক্লিয়ারভাবে দেখতা পারবা। সো গাইজ, আমরা এখন এই রেস্টুরেন্টর তিনজন ওনার আছইন, আশফাক ভাই, মুস্তাক ভাই আর কাউসার ভাই। সো তিনজন ভাইরে আমরা এখন ডাকমু। সো আমরা এখন মুস্তাক ভাইরে ডাকমু, আর তান কাছে সাজেস্ট আমরা মেনু থাকি কিছু সাজেস্ট আপনারারে রিভিউ দিমু। তো তাইন আইবা আর বলে মাতবা। মুস্তাক ভাই, আইউক্কা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম ভাই, কিতা অবস্থা, ভালা আছইন নি? এই তো ভাই, ভালা আছি। আপনি ভালা আছেন? জি ভাই। আইলাম ভাই আপনার রেস্টুরেন্টো। অনেক আগে আওয়ার ইচ্ছা আছলো। আচ্ছা। আর সময়র অভাবে আর আওয়া অইছে না। আর আমার রেস্টুরেন্ট দেখে খুব খুব ভালা লাগছে। আচ্ছা। আর আপনারা সবরে আমি সাজেস্ট করমু যে আপনারা সব আইবা। আর আইয়া আপনারা খাওয়া দাওয়া করবা। আর সবরে ইনভাইট করবা। কিতা খাওয়া যায় ভাই? আসলে আমরা মেনুটার মাঝে খুব মানে ভালো আইটেমর মাঝে, কমর মাঝে আমরা মানে মানসম্মত ফুড দিছি, যা হাতের নাগালের মধ্যে। তো যাই হোক, আমাদের এখানে আপনার হচ্ছে বেম্বু বিরিয়ানিটা বাঁশের মধ্যে যেটা আমরা সার্ভ করে থাকি, যেটা সচরাচর খুব কম পাওয়া যায়। তো আমি বেম্বু বিরিয়ানি আসলে আগে কোনো রেস্টুরেন্টো পাইছি না, আমি ফার্স্ট ও রেস্টুরেন্টো দেখলাম যে বেম্বু বিরিয়ানি। আর একজনের মতো সম্ভবত করে মনে হয়, সিলেটের আসলে মহিলা মনে হয়, বাসার থেকে মনে হয় ডেলিভারি দেয়। জি, জি, জি। তো রেস্টুরেন্টের মধ্যে আমরাই আসলে আমাদের রেস্টুরেন্টে প্রথম এইরকম মানে উদ্যোগটা নিয়েছি এবং আমরা খুব সাড়া পাইছি। এ পর্যন্ত আমাদের কাস্টমারের কাছ থেকে ভালো রিভিউ, ভালো মতামত পাইছি, কাস্টমারও অনেক খুশি হয়েছে। এরকম একটা আনকমন ডিশ আমরা তাদেরকে উপহার দিতে পেরে। তো যাই হোক, আপনি আমাদের এখানে আসছেন, আপনাকে অনেক অনেক ধন্যবাদ আমাদের রেস্টুরেন্টের পক্ষ থেকে। ওয়েলকাম। তো এখানে আমাদের এই আছে আপনার বেম্বু বিরিয়ানি দুইটা, একটা হচ্ছে চিকেন, একটা হচ্ছে বিফ। আর আমাদের রেস্টুরেন্টে আসলে বেম্বোটার পিজাটা আমরা মানে সামনে আরো ভালো স্পেশালিস্ট আমরা পিজাটা চাচ্ছি, কারণ যেহেতু আমাদের সিলেটে অনেক বিদেশি লন্ডনি অকল আছে, সো তাদের কথা চিন্তা করে আমরা পিজাকে খুব প্রাধান্য দিচ্ছি। তো পিজার জন্য আমরা যথেষ্ট সুযোগ সুবিধা কাস্টমারের সুবিধার্থে সামনে আমরা দিব, এরকম আমাদের চিন্তা ভাবনা আছে। পিজা কিতা কিতা আছে একটু আমরারে কইবা? জি, তো আমাদের পিজা আছে, পাঁচটা পিজা আছে, যে একটা আছে চিজ লাভার পিজা, অনেক চিজ থাকে। সো আর একটা হচ্ছে আপনার meat lover pizza, yummy meat lover pizza, আপনার অনেক ফুললি পুরাটা সসেস থাকবে, যারা সসেস লাইক করেন। Copycat BBQ pizza আছে। যারা বারবিকিউ ফ্লেভারটা লাইক করেন, তাদের জন্য আমাদের বারবিকিউ পিজা আছে। আমাদের রেস্টুরেন্টের নামে একটা স্পেশাল পিজা আছে, ইট fresh special pizza. Special pizza. জি, তো এখানের মধ্যে আমরা কাস্টমারদের এই পর্যন্ত আমরা বারবিকিউ পিজাটা খুব ভালো ভালো রিভিউ পাইছি, বা কাস্টমারে খেয়েছে, অনেক সময় অনেক কাস্টমার পার্সেলও নিয়েছে, ফোন দিয়েছে, সাড়া দিয়েছে। তো এমনে তো আপনারা তো হোম ডেলিভারি তো করেন না? জি, জি, হোম ডেলিভারি করি। এবং হোম ডেলিভারির জন্য আমরা সামনে বছরের নতুন বছরের উপলক্ষে আমরা খুব ভালো অনেক উদ্যোগ নিয়েছি পিজার জন্য শুধু। আচ্ছা, ব্যাম্বু বিরিয়ানি বিষয়ে আমরারে কিছু কউক্কা চাইন। আচ্ছা, ব্যাম্বু বিরিয়ানিটা আসলে আমরা বাঁশের মধ্যে সার্ভ করি, সেটার জন্য আমরা এক্সট্রা যে কারিটা দেই, সেটাও আমরা একটা বাঁশের, আমরা একটা বাটির মতো এরকম একটা ইয়ে তৈরি করছি। আচ্ছা, একটা কোয়েশ্চেন আছে আমার, অনেক সময় দেখা যায় যে বাঁশ থেকে ছোট ছোট টল বার হয়ে যায়, বা ছোট ছোট যে আছে না আপনার, মানে, হ্যাঁ, হ্যাঁ, বার হয়ে যায়। বুঝতে পারছি। এগুলা মানে কতটুকু সেফ? আচ্ছা, এটার জন্য আমরা 100% সেফ দিচ্ছি, কারণ এটা বাঁশ, আমরা অরিজিনাল বাঁশকে আমরা অনেক কাস্টমারের ইয়ের জন্য, সুবিধার জন্য, যে কথাটা আপনি বলছেন, ওই যাতে এরকম অ্যাক্সিডেন্ট না হয়, সেজন্য আমরা মানে অনেক কাজ করাইতে হয়েছে এই বাঁশের ভিতরে। ভিতরটা খুব সুন্দর করে ফিনিশিং করা হয়েছে, কোনো দাগ নাই, কোনো কিছু নাই। মানে কাস্টমারের সুবিধার্থে আমরা যা যা সেফটি দেওয়া দরকার আমরা বাঁশের মধ্যে করে রাখছি। আর কেউ যদি চায় যে আপনার এখানে আইলে ছোটখাটো বার্থডে পার্টি করতে, এগুলো করতে পারবো নি? জি, জি, অবশ্যই। আমরা বার্থডে বা কোনো ধরনের পার্টির জন্য আয়োজনের, কাস্টমারের আয়োজনের সাথে আমরা কোনো এক্সট্রা কোনো ডেলিভারি বা এক্সট্রা কোনো চার্জ আমরা নিচ্ছি না। যতক্ষণ ওরা মানে অনুষ্ঠান করবে, আমরা কোনো এক পয়সাও আমরা কোনো চার্জ নিব না। শুধু জাস্ট আমাদের ফুডের ইয়ে। সো গাইজ, আপনারা দেখতা পারছইন এই সময় আমরার কাউসার ভাই আছইন এই রেস্টুরেন্টর ওনার। তো আসলে তান লগে মাতিয়া খুব ভালা লাগছে, আর তাইন খুব সুন্দর করি বুঝাইছইন এবং আমারে খুব সুন্দর করি সাজেস্ট করছইন যে কোনটা বেস্ট অইব। তো অবশ্যই আপনারা আইবা, খাওয়া দাওয়া করবা এবং ভিডিওটা শেয়ার করবা, সকলে শেয়ার করিয়া দেখার সুযোগ করি দিবা, আর ওই সবরে ইনভাইট করবা। আর যদি আমার ভিডিও দেখি কেউ যদি আইন, ডিসকাউন্ট পাইবা নি? অবশ্যই ডিসকাউন্ট পাইবা। আমরা এই যে বললাম না, আমাদের অন্যান্য আপনার রেস্টুরেন্টে মেম্বারশিপ কার্ডের মানে সিস্টেমটা খুবই কম। আমরা মানে যে কোনো ফুড খান, সমস্যা নেই, আমরা আমাদের মেম্বারশিপ কার্ড দিয়ে দিব। উনি, আমরা নেক্সট টাইম আসলে ওনাকে আমরা মেম্বারশিপ কার্ড থেকে ডিসকাউন্ট দিয়ে দিব। আর গাইজ, আরেকটা কথা, যদিও আমি কোনো ফুড রিভিউ বা ফুড ব্লগার নায়, বাট মাঝে মধ্যে ট্রাই করি আর কি, তো সাপোর্ট করবা। আর আসলে নতুন নতুন ব্লগার, তো অবশ্যই সাপোর্ট করবা। আর বিশেষ করিয়া আপনারা সব আমার Facebook page follow করবা, আমার ইনস্টাগ্রাম ফলো করবা, যেখানো আমি কন্টিনিউ আমার নতুন নতুন লেটেস্ট আপডেট আমি যেখানো শেয়ার করি। আর সাপোর্ট করবা গাইজ, ব্লগ করতে অনেক ইনভেস্ট করতে হয়, আপনারা জানেন যে ইনভেস্ট ছাড়া ব্লগ করা সম্ভব নায়। তো অনেক আসলে ইনভেস্ট কররাম আপনারার লাগি, আপনারারে দেখানির লাগিয়া। তো অবশ্যই সাপোর্ট করবা সবে। আর আপনারা যারা যারা এখনো আসাদ আহমেদ ব্লগ চ্যানেলটা সাবস্ক্রাইব করছইন না, অবশ্যই সাবস্ক্রাইব করবা। সো গাইজ, আপনারা দেখতা পাররা আমরার বাঁশর ভিতরে বিরিয়ানি, ব্যাম্বু বিরিয়ানি আইছে। এটা হইছে বিফ ব্যাম্বু বিরিয়ানি, এটা হইছে বারবিকিউ পিজা, এটা হইছে উইংস। ব্যাম্বু বিরিয়ানির প্রাইস 380 টাকা, পিজার প্রাইস 499 টাকা, আর চিকেন উইংসের প্রাইস হইছে 150 টাকা। তো আমরা এখন প্রথম ট্রাই করমু ব্যাম্বু বিরিয়ানিটা, যেটা আমার কাছে আসলে খুব ইন্টারেস্টিং। আসলে ব্যাম্বু বিরিয়ানিটা আমার কাছে best and best লাগছে, যেটা বাসমতি চাউলর। আর সব থাকি বড় কথা হইছে, এটার মাঝে আমি বড় বড় চাইর পাঁচ টুকরা বিফ পাইছি, যেটা আমার কাছে সেরা লাগছে। তো অবশ্যই আপনারা ব্যাম্বু বিরিয়ানিটা ট্রাই করবা। আর ব্যাম্বু বিরিয়ানির লগে একটা আচার আছে, যেটা সম্ভবত জলপাই, যেটা আমার কাছে ভালা লাগছে। আর পিজাটাও আসলে আমার কাছে খুব ইয়ামি লাগছে, যেটার মাঝে পাঁচ ছয়টা আইটেম আছে, barbecue pizza. So আমার কাছে বেস্ট লাগছে পিজাটা। আর আসলে চিকেন উইংসটাও আসলে এখানে সেরা লাগছে আমার কাছে। আমি আর অনেক জায়গায় চিকেন উইংস খাইছি, বাট এটা একটু ডিফারেন্ট লাগছে, প্লাস সসটা একটু ডিফারেন্ট লাগছে। সো অবশ্যই ট্রাই করবা। আর আমি ছোটোখাটো একটা soft drink try করছি, যেটা আমার কাছে খুব ভালা লাগছে, খারাপ নায়, অবশ্যই আপনারা এটা ট্রাই করবা। অসাধারণ। তো আমার কাছে মোটামুটি ওভারঅল সবটা আমার কাছে খুব ভালা লাগছে। তো আপনারা সব রিকোয়েস্ট করবো যে আপনারা অবশ্যই আইবা, আইয়া খাওয়া দাওয়া, বিশেষ করে তারা ইনো যে তারা স্পেশাল যে পিজা যেটা আছে, অবশ্যই আপনারা টেস্ট করবা আইয়া। আর ব্যাম্বু বিরিয়ানি আপনারা চাইলে আসলে যে কোনো ধরনের খাইন তারা এন থাকি আপনারা হোম ডেলিভারিও নিতে পারবা। আসলে আমি আসলে ফুড ব্লগার না, ফুড রিভিউ আমি খুব কম করি, বাট মাঝে মধ্যে ট্রাই করি আর কি, যে আপনারা সুন্দর সুন্দর যখন যেটা মানে লেটেস্ট থাকে তখন এগুলো আপডেট ট্রাই করি। তো যেগুলা মিস্টেক আছে অবশ্যই আপনারা এগুলা ক্ষমা দৃষ্টিতে দেখবা, আর অবশ্যই আপনারা আইবা, আইয়া খাওয়া দাওয়া করবা। সো গাইজ, আপনারা দেখতা পাররা আসলে বেম্বু বিরিয়ানি কালারটাও জোস একটা কালার, প্লাস আমি যে কইছিলাম যে বড় বড় চাইর পাঁচ টুকরা বিফ পাইছি আমি, বড় বড় বিফ পাইছি, দেখতা পাররা আপনারা স্ক্রিনো, প্লাস ফুল একটা এগ দেওয়া অইছে। সো আমার কাছে আসলে বেম্বু বিরিয়ানি এক কথায় অসাধারণ লাগছে। তো অবশ্যই আপনারা ট্রাই করবা। আর পিৎজা তো best and best লাগছে, প্লাস চিকেন উইংসও আমার কাছে অসাধারণ লাগছে। সো গাইজ, আমরা এখন মুস্তাফা ভাইর লগে আজকে কিছু মাতিলিমু। আমাদের রেস্টুরেন্টটা আসলে খুব অল্প দিন হয়েছে, নতুন ভাবে আমরা রেস্টুরেন্টটা চালু করছি। আর আমরা খুব যতটুকু চেষ্টা করছি যে ফুডের মান, কোয়ালিটি ভালো রাখার জন্য। আমাদের কিছু সুযোগ সুবিধা আছে, মেম্বারশিপ কার্ড আছে, যেটা আপনার সচরাচর খুব কম। যেটা এখন আমি আজকে ভাইর কাছ থাকি লইয়া যাইমু membership card. 10% discount পাবেন, আপনারাও পাবেন। কার্ডটা নিয়ে আসলে 10% ডিসকাউন্ট পাবেন রেস্টুরেন্টে। আপনারা পার্টি বা বিভিন্ন সামাজিক অনুষ্ঠান করতে পারবেন, সেটার জন্য আপনার আলাদা কোনো কস্ট আমাদেরকে দিতে হবে না। মেনুতে যে ফুডগুলো আছে ওইগুলোই, এর বাইরে আর কোনো কস্ট নাই। আর ভাই আসছেন, ওনাকেও ধন্যবাদ, আপনাদেরকেও ধন্যবাদ। আপনারা ভিডিওটি শেয়ার করবেন, দেখবেন আর এসে ট্রাই করবেন। তো প্রিয় ভিউয়ার্স, ভালা থাকবা, দেখা অইবো নেক্সট ভিডিওত, নেক্সট টপিকো। তো ভালা থাকবা, সুস্থ থাকবা, আল্লাহ হাফেজ, আসসালামু আলাইকুম।